날씨가 좋아요. 오늘도 활기찬 하루를 보낼게요. 완성. 연기 레슨을 하러 가보겠습니다. 독백을 할 것 같아요. 다 왔어요. 떨려. 다 왔어요. 너는 쉐입야? 그래도 그건 아니에요. 이 답답한 아가씨야. 까딱 잘못하면 감심 날아가지. 안되지. 정확하게 계산을 하고 들어와야 해. 그래야 내가 구체화해 먹을 수 있어. 배우 지망생과 배우의 판이 뭘까? 오늘 연기 레슨 너무 떨렸어요. 첫 번째 영화사 프로필을 접수하겠습니다. 화이팅 화이팅. 우리 프로필을... 야! 두 번째 영화사를 갈게요. 여기다 들어오세요. 보람된 하루입니다. 영화사주 주군도 데리고 프로필을 내러 가겠습니다. 잘못한다고... 아... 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 좋은 기운을 넣어서... 이렇게... 제가 좋아하는 맥캐맥주. 아... 하루에 일정 맞추고... 조심할게요. 건배! I just got some real feelings, I got a love for everybody I'm not, I'm not discluding myself, you know I got a love yourself, got a love what you're doing